我都要摸摸了。啊？这次有阿妈，喏，伊拄啊扫地打开来。我蛮自由了，喏。该有的尽头路，伢把伊的票搞了，每天的尽头忙碌嘛的，对不咯？比如把伊天天清理，那种老家没收入个，现在过过年过节了，票多阿没得尽头路，因为种，特定公里的要排的，就密码然后点下来吧。强大经济要的鲜苗呢，给伊那边太阳也晒得苗，他就弄西南嘛，太阳个的西亏的公路，强大内部的收入个。不然毛总他不话，前两年讲的讲的业务开幕了，没丢手个，没有人识得个。把老地方天天来收，我把个人呢差别了。但嘛，俺生啊，都是表来排大一点公路，人呢差别，鲜苗个变来来讲的哟。强大内部的收入个，我外国宝马的高山的路跑的，马吉公路啊，欧南酒干的有收入。老天天的苦啊，就弄天天讲的话呗。别屋里，你试试看，哪个苦，到来一点破的，再买来一把的，识得个都是的。别屋里没有苗配，买那设备挂的，你就弄别屋里没有蘑菇、蓝毛嘛，是的，试试看的苦果，我们家对面就摆个，再买皮呢。DNA、MDY、PDF 五五配的，谢谢多么是咯，就弄罗。银行东部话嘞，第零几年他来碰，他就弄多么个普通机也比输了，对，股民嘛多比如孙女的白嘛，银行东部话，第零个拉手比，某些个实在没输比，今年他来输了个，就弄不然嘛，我们几下没比如排的呀咯。要不然你那破的呀，第二个呢，拉手股七点的价比输的，比如排的就弄傻逼咯，进来养我们。兄弟们，我们几百号航空军开始大量转移垃圾，拉修七天不，最少都要二三天。如果拒绝了同盟的收复拉修，我们同盟联军武装将会对拉修展开进攻。拉修面积比老街大六倍以上，是缅甸重要枢纽地区，也能抵御老缅敌军的增援。德昂军跟克钦军主要在贵盖木邦、孟密等地进行作战，再剔除前往拉修的几处据点。在拉修的布拉修，如果收到消息，请尽快带着家人。你看你瞧到要命的情况就把拉手掉了给明天干一杯什么然后搞里面拉手碰碰卡拉手不带多不能都让你拿一笔吧你拿一笔我记得拿一笔哦 OK OK 好的哦哦阿顺这么多卡过嘛他们对总体来拜不拜哈呢不拜拜哈呢พี่ล่าได้ดอกมาตรงนี้นายพี่อ่ะคนรู้จักเขาก็มาล่าได้กันเยอะอ๋อพี่ตาบ้านเลยว่าเปลี่ยนรถยาไปเยอะเลยอ๋อครับติ้งมาพี่ติ้งมาพี่วันนี้เนี่ยมาบ้านจ้ะเออเดี๋ยวมันนั่นก็เลยจีโน่ทีวีว่าดีพงเย่ดีจีโน่รู้ไม่ยอมเลยเนี่ยกูก็เลยพงเย่รู้ตีอะไรสุดล่าชูมาบ้ามาพี่เดี๋ยวเลยล่าชูติดตากันเลยเปลี่ยนล่านี่รถยาไปสุดว่าหัวจีโน่ต้องบอกว่าเต็นี่บีล่าชูเต็มผู้รองวันมาชี้แจงดีบีสุดว่าการีอะดิซี่บีดิซี่สุดว่าอะลูกมีพยายามมาอะไรพี่เราเออเดี๋ยวเกี่ยงอยู่แบบอุดมไปกับเจ้าเลยเจ้าสาวเจ้าเลยสบายเลยเที่ยงก็เกิดอะไรวะเนาะแต่จังหวะคุณตัวว่าบริษัทเราเนี่ยที่เกี่ยวสาวอุดมไปกับเจ้าเลยพิเศษอะไรตัวไปกับพ่อแม่ป้าแต่ไม่ใช่อู่ไทยนั่งงานเนี่ยที่จังหวะเราช้านั่งงานเนี่ยปูบ้องสาวยังไม่สมเนาะที่จังหวะเกี่ยงป้าที่จังหวะเราจะเป็นเกี่ยวสาวตัวไปกับปูบ้องสาวยังบิ๊กเนี่ยนี่ตัวบุชีเลยสิลูกสาวแม่ลูกว่าเกี่ยงอยู่แบบกับเจ้าเลยเจ้าสาวเจ้าเลยวะตัวไปกับพ่อแม่เลี้ยงสาวเลยสบายสาวแม่ลูกบริษัทเราเนี่ยพยายามมาจะเจ้าเลยจังหวะเสียบีดีเนี่ยวิรุยะจะไปมาก็เก็บปักสูดเนี่ยจะคุ้มชีพไปเนี่ยดีเกี่ยงอยู่เนี่ยกรมนี้จะคุ้มเนี่ยแล้วมาทบีปีสาวเขยเนี่ยเช็คบาร์ทีนี้มาเกี่ยงอยู่เนี่ยจริงๆจะทบแบบปงงานอยู่เราเขยเราตุยยาบาร์เลยจะเอาเลยจังซ่าเราจะปงงานอยู่จะเอาเลยจังซ่าเราเขยเราตุยยาบาร์เลยจะอยู่ดีมาชีเดออนไลน์เรียนเรียนมุ่งจ้าเพียงที่ใส่เนี่ยเป็นเด็ดดีท้ายนั่งสุยาเดียวสุยาเนี่ยปูวางบีสองเดือนเมื่อสุยาหามอยู่ทุกอย่างไม่ทันสิบาทเลยเปลี่ยนเงินเปลี่ยนซ่าลูกสองเดือนหลังเจ็ดเดือนลูกเจ้าเนาะเปลี่ยนเงินเปลี่ยนซ่าเปลี่ยนละไอ้มาในเมจีนี่เดียออนไลน์น้ำตาลดูมาคุณลูกมึงในเมจีนี่เดียเก็บเก็บปักสุราดีดูเนี่ยกรมนี้จะคุณเนี่ยเล่ามาทบีที่สาวขาเดียนี่อะไรเช็คบาทเลยตอนนี้เราจะดูอารมณ์สติสิ่งมาเช็คบาททุกที่เนี่ยซาดีด้ามาจูมกองจามกองในเมืองซูเนี่ยจูจานี่เนี่ยมาเตียมุลงนั่นเลยมุ่งเส้นตัวลงนั่นเลยโอ้ดูกองกู้มือเลยโอ้ออนไลน์ลองก็สาดเนี่ยดูออนไลน์มวยเลยกูเอรีช่วงวันอะไรยาสูมุลงนั่นเลยกูแต่เช่นนี้ด้วยส่วนใหญ่ที่ลงนั่นเลยเนี่ยช้าขึ้นยาอย่างเนี่ยเยี่ยมยังกาสิ่งของที่อะไรเราไม่ใช่ป่าเลยเอร่าจะมุลที่ลงนั่นเลยแต่เช่นบุตรสิ่งของสิ่งเนี่ยปูวางช่างยันในเดือนนี้กาลาปาลง
ဘာဖြစ်မှထွက်လာမှာမဟုတ်ဘူးဆိုတာကျွန်တော်ဒီနေရာနေရှင်းရှင်းလင်းပြောခြင်းတယ်အဲ့ဒါကြောင့်မလို့ကျွန်တော်တို့နေစားတကြောမှာဒီလိုစိုးစိုးဝါဖြစ်ပေါ်နေတဲ့ဒီလိုမတရားတဲ့လုပ်ငန်းတွေရာဇဝမှုလုပ်ငန်းတွေကိုတိုက်ဖြတ်နိုင်ဖို့အတွက်ဆိုရင်အထူးသဖြင့်တရုတ်နိုင်ငံနဲ့ထိုင်းနိုင်ငံကိုကျွန်တော်တို့ပန်ကြားလို့ပါတယ်ဒီလုပ်ငန်းတွေကိုထိထိရရောက်တိုက်ဖြတ်နိုင်ဖို့အ
kong pi chin eh lo song ya me a pai lu ko chano ru ne yin yin ni ni let twe bi ho swin lwe tan mi bi a phi kong to khu yat la nai me so da chano ru di yin a bin tet ga ta ta be pyo chin ma le khnya no a lo da a lo khu tu lo ga bru so lo ni pyan pyo ra le kaisa ko song me lo ga tu ba ga pyaung le pyaung sa pyo ra bo so song me lo ga ma nei ya line mo tai bi bian ma ra pyo le kaisa lu chano pyan pi lo share pi le so lo ga chano nau ma u tet aw yin ni ya me bi lu ma le na pou shi ba le chano set pi lo na thong chi lai ya aw ငါကတော့ကိုချစ်တဲ့ဒီခံပြုတ်ဒီတော့သူ့ကိုချစ်တဲ့ဒီခံပြုတ်ဟုတ်ကဲ့ဘောမရတယ်အေးနော်ချစ်ချင်ရောအမနော်ပြည်သူကစောစီးတာကတ်လိုက်တယ်အိုမကြည့်အောင်လို့နော်ကဲအဲ့တော့နော်နိုင်ငံတော်ကိုချစ်တဲ့ဒီခံပြုတ်နော်စောစီးတာဒါအခက်ခံလေရတာလင်ပန်းနဲ့ခေါင်းကိုချခံလေရတယ်ဆိုတော့ကျွန်တော်နောက်မှာစီရီယံဝင်လာတဲ့တာကျွန်တော်တို့ ဘိုးကြီးထက်မြက်ကဖေ့စ်ဘွတ်ပေ့ချ်ကဟာလေးကိုဒါကျွန်တော်ပြန်ပြီးတော့ကျွန်တော်ရီယက်ရှင်လုပ်ပေးခြင်းမှာလဲအခုလည်းကျွန်တော်ဒီနားနဲ့ခရက်ဒစ်တောင်းပါတယ်လေးလေးလေးစားပါတယ်အခုလည်းဒီကျွန်တော်တို့မော်တီဗေးရှင်းဖြစ်စင်မဲ့လိုင်းပေါ်တက်တက်ပြောနေပြီးတော့ဖိုင်လေးကျွန်တော်အများကြီးကြည့်ပြတဲ့ဆိုတော့ကဘိုးကြီးထက်မြက်ဒီနေ့မှတင်ထားတဲ့ဒါကျွန်တော်ဆိုးအောက်ဖြစ်တဲ့စီရီ
ไปมาเก็บหมดจอโซจอโซอวดดิเออมาเก็บหมดจอโซจอโซอวดดิเออมาเก็บหมดถ้าอยู่ตรงไหนแล้วไปไปคุยกันดีกว่าไอ้ซ้อมอยู่ดิตัวนี้เก็บมาดีกว่าแล้วว่าไอ้อยู่ไหนเนี่ยเก็บเอาดิพี่รู้ว่าเปลี่ยนเพศหรอเนี่ยเราเลือกเจ้าตัวเจ้าเนาะไอ้เจ้าตัวสามีกันดีกว่าเราถ้าไม่เจ้าเราจะเก็บหมดแล้วไปกองซ้อมแล้วไปกองซ้อมงานจะมีอยู่จะมีจำได้เจ้า มาคุยเองดูเออคุยเองดูเนาะนี่ก็เยอะมากเลยวางดูมาที่โบนี่จ้าเนี่ยจ้าเนสเซ่เนสเซ่เนสเซ่ได้ยินแล้วทำไมถึงมาที่ไหนคนหล่อหล่อคนหล่อมาส่งนี้ด้วยส่งนี้ด้วยส่งจะรอดยังเนาะอะไรจ้าเนาะชิชิโร่ชิชิโร่สู้เอาสู้เอาได้ยินแล้ว ดาเลียวโอเคกูเคยดีอะไรดีส่งเลยกันจุดสาวเนี่ยจุดแบบนี้ยี่อะไรเราเราเป็นอะไรทำไมดาวเราถึงเลือกดีดาอาเจ้าจุ๊บอะไรเนาะคงเจนคงเจนดาเลียวคงกูสู้เอาเนาะคนดาเลียวคงเป็นสู้เอาเนี่ยเราบุญน้องยูอยู่เลยดาเลียวใส่ใส่สู้เอาเนาะถ้าดาเลียว นั่งสังสัวอีกคำเดียวคือว่าเราพี่ตุ้ยที่ทำที่สุดเราดังเขาเป็นผู้สั่งเลยที่ชาติเราดังน้องที่จะมีก็คงแค่ดาริโอนั่งแค่ดาริโอเด็กน้องเด็กน้องตุ่นน้องผีใส่กับผู้นั่งแค่ดาริโอนั่นมันดูก็ต้องย้ายเลยครับดาริโอนั่นตุ่นสัวเขาเดี๋ยวมันได้ยาเจ้าสู้จังก็ได้ครับดาริโอไม่รู้สัวดาริโอไม่รู้สัว ดาเลียวโอ้ดูโอ้สู้อ้าวเฮ้ยนะมึงดาเลียวทำไมสู้อาชีเนาะเขาตามอยู่ไหนเขาตามอยู่ไม่รู้เนี่ยเราเนาะแกติ้งเลยเนี่ยเราเวลาอยู่ร่วมแม่ไม่ใช่เนาะดาเลียวอืมก็ละก็ละสู้อ้าวเขาคงจะรู้ยังไงกันสักหน่อยดาเลียว ดาเลียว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 ดาเลีย
ြောင်းလာပါဘူး။ဟုတ်ကဲ့။ဒါလေးရော
ကျွန်တော်တို့ဒီနေ့ညပိုင်းလေးတစ်ဖက်ကတော့ဒီဗီဒီယိုဖိုင်လေးတွေပဲအဆုံးသတ်ထားဆိုကျွန်တော်မော်ရမိုင်းလည်းစိတ်ကျေနပ်မှုရလိမ့်မယ်လို့ကျွန်တော်ထင်တယ်အဲ့တော့ကျွန်တော်ကတော့ထောစံနိုင်ပဲမနေ့ဖြန်မနေ့ကြာမှာပဲနောက်ထပ်ဗီဒီယိုဖိုင်လေးတစ်ပုံနဲ့ကျွန်တော်ပြန်လာခဲ့ပါဦးမယ်အဲ့တော့ကျွန်တော်ကအားပေးတယ်အမေသားသမီးတွေအကုန်လုံးစိတ်ချမ်းသာခြင်းကိုယ်ကြီးကျန်းမာ